ครับพี่น้องครับ วันนี้พามาไต่แมงดำนะครับ กับน้องนุ่งนะครับ ลูกหลานนี่ครับ ไห้ บอกตัวได้ อันนี้หมอหยังก่อน หมอแทนนะครับ ได้อยู่ ล่ะ ไอ้ล่ะ หลายเติบตัว โอ้ มีตัวใหญ่ๆ เว้ย ไอ้ของหมอเหลื่อม โอ้ย ตัวใหญ่มันออกบ่ได้บ่ป๊าด ได้หลายเดี๋ยวว่า แต่ของน้อง ของตัวไหนล่ะ หลายครับ หลายครับ อยู่กับ มัน นี่ ผมเสียไปแข่งครับ ไปหาเลยล่ะ ไปกันนะ นี่ครับ ใส่ใบตาลลากไปในหญ้านะครับ นี่ล่ะ นี่เด้ นี่ เฮ้ย นี่ ออกมาแล้วเนี่ย พูด มันตื่นเห็นบ่ มันตื่นเห็นบ่ หนู พอแล้ว พอแล้วนั่น พี่ นี่ครับ ออกมาแล้วครับน่ะ นี่ล่ะ นี่ ตัวบักใหญ่นึงน่ะ เออ ครับ มาเบิ่งทีมงานหากินหมานครับ น้องโบกับไอเล่นะครับ จังไดเนาะ เบิ่งเซียน เบิ่งเซียนหา ไอเล่ ครับ ถึงมาเนาะครับ โอ้ หลายเติบอยู่แล้วครับ หาสองคนบ่ หรือจังได หาไปหามัน ไว้พรีเซนเตอร์ประจำช่องเบิ่งล่ะ อันน่ะโว้ ครับ ได้หลายเติบเพื่อนครับ ไปต้านครับ การหานะครับ หาโดยใบตาลนะครับ เอาใบตาลมาปัดๆ นะครับ มาหลากๆ แกว่งๆ สินะครับ แมงดำมันย้านเสียงมันคือเสียงฝนนะครับ เสียงพายุมันจะเต้นดองขึ้นมาทันทีเลยนะครับ เต้นดัง เบิ่งกันนะ ครับ หาอยู่หากินแบบอีสานพื้นบ้านเฮานะครับ มื้อนี้ก็มากันหลายคนครับ นี่นะครับ หลานก็มากันนะครับ มาหาแมงดำ ฟุกไปกับบักอันนั้น บัก แล้วก็ เออ บักกิม เดี๋ยวก็ออกมา ตามมา ว่าสิตามมาอยู่ ครับ มาหากันหลายๆ คนครับ ม่วนครับ หาแมงดำด้วยกัน หลากใบตาล อันลาโตบ่มีบ่ บ่มีในเขาบ่ นี่โตบักใหญ่หนึ่ง แมงดำ เออ แล้วละ เตียงพี่ เออ โอ้ย สุดเดียวเดียว ตัวเดียวยังบ่ได้ นี่นะครับ ช่วงนี้เด็กนักเรียนกับปิดเทอมนะครับ ใช้เวลาว่างให้เป็นประโยชน์ครับ ในการมาหาอยู่หากินนะครับ แมงดำนี่ถือว่าเป็นสัตว์ที่ให้โปรตีนสูงเลยครับ เอาไปคั่วไปทอดหอมๆ คือเขาทอดขายนี่สุดยอดเลยครับ นะครับ แมงดำได้ครับพี่น้อง ชัดเจนแล้วครับ นี่นะครับ แมงดำแท้ ทางนั้นอีหยังกัน โอสมยังไง แมงดำ โอ้ย แมงดำตัวเดียว หอยได้ค่ะ ตัวใดอีหยัง แมงดำ โอ้ย ตัวเดียวตัวจับสามคนเหมือนบ่เว้ย ตรงไง เอาแล้ว จับมาเออ โอ้ย ขุดตัวเดียวก็บ่ถึง หลาย อันนี้ลูกผู้ใด อ๋อ ลูกไอ้เพ่น ไปดีล่ะ บ่องหลายๆ ป้าไปเลย พี่น้องมันก็เบิ่งอยู่นี่ครับ หาเก่งเนาะหมกโตเว้ย เอาโอน นี่เนาะ นึกว่ามีแต่เสี้ยน หาแมงดำ ขุนตัวหนึ่งกำลังไต่หนีขุน นั่น กำลังไป โอ้โห เอา ว่ายน้ำ พูน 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 กลับไปทางหลังพุ้น ทางหลังโต้พุ้น มาอยู่ทางหลังโต้พุ้น นี่ตัวหนึ่งแมงดำใหญ่เนี่ย คุบแม่น คุบ นั่น วดกัน วันนี้มันสิเทียบกันได้บ่สู หลาย เอามาวัดกันเบิ่ง หลายบ่ โอ้ย โบ้ โตพอละมั้ง มันสิสูญพันธุ์ สิเทิงขวดแล้วครับ นั่นๆๆ เบิ่งครับ เบิ่งครับ นั่น หลาย เปิด หลาย เปิด โต เหลื่อม โอ้ ย ของแท้แน่นอนครับ สิเอาไปหยังหลายเด้อเว้ย โอ้ย เอาไปเลี้ยง เลี้ยงหลายครับ เลี้ยงหลาย เอาไปตายแล้ว เอาไปเลี้ยงหมดเลย ครับ แมงดำครับ แมงดำในป่าปอเทืองครับ หาอยู่จังได๋โบ้ เต้นแล้วพี่ มันสิอยู่จังซี่ครับ อ๋อ มันอยู่ในฮูซั่นบ่ นี่ครับ ตัวหนึ่งครับ นี่ครับ แมงดำ ครับ จับเลย นั่น นั่น ได้หลายบ่ล่ะ นี่ครับ นี่ครับ แมงดำ แมงดำในกล่องขี้ใสตัวใหญ่ๆ ครับ นี่ครับ ขวนคู่ๆ ฟังครับ ไข่ ผมว่าไม่ ไข่ครับ มันสิมาไข่ นี่ครับ ชัดเจนเลยครับ แมงดำใหญ่ครับ ว้า แม่นบ่เห็นเลยนี่ โอ้ แปลกแฮง แปลกอีหลีครับ มันบ่แม่นดอก มันบ่แม่นดอกพี่น้องเอ้ย โอ้ย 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 พ้อตัวแรกในชีวิต โอ้ย มาเด้อขวนเลย นี่ครับ อยู่กลางแจ้งเลยครับ เอาลงฮูซ้ำ ปอบมึง อยู่ไหนล่ะ มันลงฮูเว้ย เอา ปล่อยตัวแรกไงลงฮู เออ มันลงฮูนี่ หาอยู่นี่ อันนี้ขึ้นมาแล้ว โอ้ ตัวนี่หมานเนาะ พอขึ้นมาแล้วว่าขึ้นมาเลยเว้ย ไอ้ล่ะ ตัวบักใหญ่เลยครับ เดี๋ยวแป๊บนึง เดี๋ยวนะครับ ไป โอเคครับ ผมก็เห็นแล้วครับ ในที่สุด เอากันได้กันบักหลายสิบตัวของกูแหละ ว่าซั่น อ่ะ พี่น้องครับ หากลับแล้วครับ เลิกแล้ว ไปพ้อกันใหม่ในคลิปต่อไปนะครับ คลิปหน้านี่ทีเด็ดครับ ออกล่ากะปอม มาก้อยแซ่บๆ ให้พี่น้องเบิ่ง จัดไปครับ